兩邊係花市嘅年宵檔口。請各位向呢邊將金屬、廢紙、塑膠、卡通紙皮、雜膠、非人包裝物料適當地分類，然後棄置喺可回收廢物收集站內。多謝合作。請保持地方清潔，將垃圾放入垃圾桶內。違例者可被定額罰款3000元。此外，維多利亞公園由康樂及文化事務署管轄，園內所有地方，包括整個年宵市場嘅範圍，都不准吸煙。違例者最高可被罰款1萬元。Please keep the area clean and place your refuse in the refuse bins. Offenders are subject to a fixed penalty of $3,000.